살뺄 때 제일 먼저 하는 일, 냉동실에 이런 거 가득 채워놔요. 제가 10kg 뺄 때 마녀 스프를 매일 먹었는데요. 어떻게 매일 먹었냐고요? 소고기, 마늘 간해서 미리 재워놔요. 집에 있는 야채 몽땅 꺼내서 올리브유 두르고 볶아주세요. 토마토 퓨레 한 병, 물 600 넣고 푹 삶다가 소고기 넣고 오늘의 키, 보양 카레와 버터까지 넣어주세요. 이 스프에는 단백질, 식이섬유, 지방까지 들어있어서 저녁 한 끼로 든든하게 먹기 좋아요. 여기에 배고프면 계란 2개만 추가하세요. 한 번 만들 때 왕창 만들어서 저는 이렇게 소분해요. 먹을 때마다 냄비에 끓여 먹으면 방금 한 것처럼 맛있어요. 자세한 레시피는 고정 댓글에 남겨놓을게요. 제가 사용한 소분틀은 오늘 마감이에요. 75% 할인 혜택이 곧 끝나요. 아래 동영상이나 프로필 링크 확인해주세요.